오빠가 내 아빠가 세상 이런 법이 어디있나? 미안다, 뚝이야. 아빠가 너무 늦게 왔지? 우리 뚝이 이리 온나? 아빠가 한 번 알아보자. 아빠야! 뚝이야, 엄마 빵에 갔다 올게. 밥 잘 먹고. 아빠 말 잘 듣고. 내년에 학교 들어가면 공부 잘하고. 이 다음에 꼭 훌륭한 사람 될 거야. 아빠랑 잘 기다리고 있을끼들. 방사님한테 뼈지도 쓸끼들. 엄마 갈게. 여기 부탁해. 엄마! 엄마! 가지 마라! 두 개야! 엄마! 엄마! 가지 마라! 가지 마라, 엄마! 숭이야! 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 잠깐만! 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 나랑 같이 살아요. 뚝이랑 셋이 살자고요. 나 늙었어. 네 인생은 어떡하고. 이건 아니야. 아줌마. 내 첫사랑이에요. 뭐? 그날 이후로 한 번도 잊은 적 없어요. 얼굴도 이름도 모르지만 그날부터 7년 동안 내 가슴속의 첫사랑이었어요. 이건 변할 수 없는 진실이에요. 같이 살아요, 우리. 여기. 오! 하하! 다음 영상에서 만나요